สท.บุญจันทร์ เอ้ย เอา เอา อิหยังล่ะบ่าว เอ้า เอา เนี่ย จักโบก เอา จวดกะซั่น จัดไป เฮ้ย ได้อิหยังวะ กินข้าววะ สิได้เวลาถ่ายคลิปแล้ว โอ้ย เฮ้ย บุญจันทร์บ่มาบ่วะ เอ้า เอ้า เฮ็ดหยังล่ะบ่าว เอ้า ก็ว่าสิเตรียมของถ่ายคลิปดิ ว้าย บ่ถ่ายคลิปเด้ ต่อไปข้อยสิบ่ถ่ายคลิปนำเจ้าแล้ว เป็นหยังคือสิบ่ถ่าย ว้าย เจ้าบ่ให้เกียรติ บ่ให้ศักดิ์ศรีข้อยเลย ข้อยเป็น สท.เด้ ข้อยเป็น สท.เจ้าต้องให้เกียรติให้ศักดิ์ศรีข้อยแน่ เออ ก็ฮู้อยู่ว่าเป็น สท.เดี๋ยวนี้เจ้าตั้งแต่เป็น สท.มานี่เจ้าแบ่งแฮงทุกมื้อนี่ เอ้า ก็ข้อยทำหน้าที่เนาะ ข้อยเป็น สท.ข้อยก็ต้องมีหน้ามีตาแน่ เจ้าต้องให้เกียรติข้อยนำแน่แหมล่ะ เอ้า เป็นหยังสิบ่ให้เกียรติ ข้อยก็ให้เกียรติเจ้าอยู่ตั๊ว เออ ตัวไหนมันดี ตัวไหนมันสิถ่าย มีเกียรติมีศักดิ์ศรีนั่น ให้ข้อยถ่าย เอ้า แต่ถ่ายแบบติ่งๆ ต่องๆ นั่น อย่าให้ข้อยถ่าย ข้อยเป็น สท.แล้ว ติ่งต่องหม่องใด เออ ตัวไหนที่มันเป็นเกียรติเป็นหยังน่ะ เกี่ยวกับมีหน้ามีตาน่ะ จั่งให้ข้อยถ่าย มันเกี่ยวกันอีหยัง ไอ้บุญจันทร์ เกี่ยวแหละเนาะ ข้อยเป็น สท. ข้อยเป็น สท. เออ ให้ข้อยแต่งโตดีๆ จั่งสิถ่าย คืออยู่ จะให้ข้อยเฮ็ดก๊อกๆ แก๊กๆ งอกๆ แงกๆ นั่น ข้อยเฮ็ดบ่ได้แล้ว ข้อยก็ ข้อยสิเซาถ่ายคลิปนำเจ้าแล้ว ข้อยก็ฮู้อยู่ว่าเจ้ามียศถาบรรดาศักดิ์ ข้อยก็เข้าใจอยู่ แต่ว่ามันฮอดเวลาแล้วก็ อันนี้แน่ ไอ้บุญจันทร์ เจ้าสิเอายศถาบรรดาศักดิ์มาใช้ชีวิตของเจ้าซุมื้อซุมื้อนี่มันเป็นไปบ่ได้ โอ้ ข้อยก็สิมาถ่ายนำเจ้าอยู่ ถ่ายอยู่ แต่ว่าให้มันสมเกียรติสมศักดิ์ศรีข้อยแน่จักหน่อย อ้าว ข้อยสิถ่ายนำได้อยู่ ข้อยก็บ่ลืมดอก ข้อยก็สิถ่ายนำเจ้าอยู่ ยศถาบรรดาศักดิ์นั่น ไอ้บุญจันทร์ ฟังข้อยเด้อ ยศถาบรรดาศักดิ์นะ ได้ตั้งแต่ไปใช้กับครอบครัว ชีวิตเจ้ามันใช้บ่ได้ดอก จักหน่อยเจ้าก็เลิกเป็น สท. เจ้าสิมาเบ่งมาอวดจั่งซี้บ่ได้ ไอ้บุญจันทร์ ยศถาบรรดาศักดิ์มันเป็นแค่ โอ้ มันเป็นแค่ นี่ ชุดสีกากีซื่อๆ โอ้ แม่น แม่นบ่บ่าว มื้อใดที่เจ้าปลดตำแหน่งออกแล้ว ก็บ่มีค่าหยังดอก ไอ้บุญจันทร์ ก็ส่ำกันกับข้อยนั่นละ เจ้าสิมาถือยศถาบรรดาศักดิ์อีหยัง โอ้ย มันก็แม่นอยู่เด้เนาะ แม่นความเจ้าอยู่เด้ล่ะ เออ ข้อยก็เวลาออกมาจากทำหน้าที่แล้วเนาะ เออ ข้อยก็ต้องมาเป็นประชาชนธรรมดา ทำหน้าที่ของชาวบ้านเฮาจั่งซี้แหละเนาะ แม่นแม่น เฮ้ย เอาละบ่าว ฮะ นี่มันก็ 6 โมงแลงแล้วนี่ เออ 6 โมงแลงแล้วอีหยัง มีแนวถอนมาจักโบก แนวถอนจักโบกนะ มันก็มีอยู่แล้ว เออ จั่งซี้ได้ไหม มีอยู่ โอ้ มันต้อง เออ ตายแล้วเนาะ มันออกจากหน้าที่มาแล้ว เออ เออ มันต้องเป็นเหมือนบ้านเฮาเนาะ โอ้ย จัดมาจักโบก อุ้ย เอ้า อุ้ย เนาะ รอสักครู่ สท.บุญจันทร์ เอ้ย เอา เอา อิหยังล่ะบ่าว เอ้า เอา เนี่ย จักโบก เอา จวดกะซั่น จัดไป เบิ่งสะฟางฟ้า กับฟ้าอีกทางอีสาน เอ้ ฮอดตะวันแฟนอ้ายอยู่บ้านนา บ้านมีเสาโบก คือสีน้ำน้ำตา ยามมื้อใดฟ้า ฮ้องโหยอยู่เทิงโพน แนมฝนน้ำย้อย แดดค่อยๆ ยามมื้อแลง น้องคำแพง เด้อสิคมเศร้า